राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम हरे कृष्णा राम प्रभु हरे हरे, जी। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे। हरे कृष्ण अंदर भक्तुल की हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु, हरे कृष्ण। ఓకే, ఈరోజు 17వ అధ్యాయం కనిపిస్తుంది మాతాజీ? కనిపిస్తుంది ప్రభుజీ, స్క్రీన్ కనిపిస్తుంది ప్రభుజీ. శ్రద్ధాత్రయ విభాగ యోగము. అర్జున ఉవాచ ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మీలితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. సో అర్జునుడు ప్రశ్న: ఓ కృష్ణ, శాస్త్ర నియములను పాటింపక తమ మానసిక కల్పనలను అనుసరించి పూజలను అనర్చు వారి స్థితి ఏంటిది? వారు సత్వగుణుల, రజోగుణుల లేదా తమోగుణుల? సో ధర్మం పాలిస్తున్నారు చాలా మంది, ఒక్కొక్కరు ఒక్కొక్కరు రకంగా పాలిస్తున్నారు. ఎంతో విశ్వంలో ఎంతో ధర్మాలు ఉన్నాయి. సో ఎంతెంతో మా ధర్మం గొప్పది, మా ధర్మం గొప్పది. సో ఒక ధర్మము, ఒక తపస్యలు, ఒక పూజలు, ఒక దానాలు రకరకంగా చూస్తాం విధ విధంగా. సో అర్జునుడు దాని గురించి అడుగుతుండేది, ఏ దీంట్లో ఉన్నారు వాళ్ళు, సో ఏది ఉత్తమమైన ధర్మము? సో ఆ రకంగా ప్రశ్న, అర్జునుడి ప్రశ్న. భాగవతం కూడా చెప్పేది ఎంతో ధర్మాలు ఉన్నాయి, అయితే ఉన్నతమైన ధర్మం ఏమి అంటే భగవంతుడిని మనకి ఆశ్రయం దొరుకుతుంది, అదే ఉన్నతమైన ధర్మం. సవై పుంసాం పరో ధర్మ యథో భక్తిరదోక్షజే అహైతుక్య ప్రతియత యాత్మాసు ప్రసీదతి. సో ఏ ధర్మాచరణలు ఉంటేనో అది మనకి అకుంఠితమైన, నిరంతరమైన, ఏమి ఆటంకం లేకుండా ఒక భగవంతుడి పైన భక్తి కలిగించితే ఆ ధర్మ విధానమే శ్రేష్టం అని చెప్పేది. సో భక్తి మార్గము ఈ 3 గుణాలకు అతీతంగా అవుతేను ఈ బద్ధ జీవనంలో ఉన్నప్పుడు మనకి ఆ ఒక ప్రభావం ఉంది. సో ప్రభావం ఉంది. అర్జునుడు ప్రశ్నించుతుండేది ఆ గురించి, ఏమిది ఈ ధర్మ ఆచరణ ఏమిటిది? కొంతమంది ఉంది, నమ్మకం ఉంది, నమ్మకం లేక యావది ఆచరించకపోదు. అయితే ఆ నమ్మకము శాస్త్రాధారంగా ఉండదు. సో వెనకాలే శాస్త్ర విధిం ఉత్సృజ్య యజంతే శ్రద్ధయాన్విత. సో శాస్త్రం పైన నమ్మకం, అది ఏదో ఎవరో చెప్పారు, లేకుంటే ఇక్కడ విన్నారు, లేదంటే ఎంతో మందిని పాలించారు, సారకంగా విధి నియమాలు. సో దాన్ని ఏం చెప్పాలి, ఆ విధమైన ధర్మము, ఆ విధమైన పూజలు, ఆ విధమైన ధర్మ కార్యాలు అని అర్జునుడు ప్రశ్న. శ్రీకృష్ణ భగవానుడు పలికెను, దేహదారి పొందిన త్రిగుణాలను అనుసరించే శ్రద్ధ సాత్వికము, రాజసము, తామసము అనుచు 3 విధములుగా ఉన్నది. ఈ విషయం ఇప్పుడు ఆలకింపుము. సో శ్రద్ధ నమ్మకం అనేది ఫెయిత్. సో ఇది ప్రతి ఒక్కరికి కావాలి ఏమైనా చేయాలంటే. సో నిజమైన శ్రద్ధ అంటే మూలంగా మనకి భగవంతుడ యథార్థ అవగాహన. శ్రద్ధా శబ్దే విశ్వాసే సుదృఢ నిశ్చయ, కృష్ణ భక్తి కైలే కర్మ సర్వకర్మ కృతహయ అని చెప్తారు. శ్రద్ధ
సంపూర్ణ నమ్మకం భగవంతుని పైన, శ్రీకృష్ణుని పైన. సో అది స్థిర భక్తి, నిశ్చల దృఢమైన భక్తిలో అది ఉంటుంది. అయితే ఇప్పుడు ప్రస్తుతంగా మనకు ఆ శ్రద్ధ అనేది కూడా మన గుణానికి అనుబట్టి ఉంటుంది. సత్వగుణంలో మేము ఉన్నప్పుడు ఆ విధమైన అవగాహనము, ఆ విధమైన శ్రద్ధ, నమ్మకం వస్తుంది. సో రజోగుణంలో ఉన్నప్పుడు ఇంకొక రకమైన శ్రద్ధ, ఇంకొక రకమైన నమ్మకము, తమో గుణంలో ఇంకొకటి. సో శ్రద్ధ, ఏదైతే చేసేదానికి ఒక శ్రద్ధ, ఒక నమ్మకం, ఫెయిత్ అది ఉంది. సో అది మన గుణానికి అనుబట్టి ఉంది అని భగవంతుడు ఇక్కడ చెప్తున్నారు. 3 రకమైన శ్రద్ధలు. మన జీవన శైలికి సంబంధించిన 7 విషయాలు: శ్రద్ధ, ఆహారం, యజ్ఞము, స్వభావము, వాక్కు, మనసు యొక్క నియంత్రణ, దానం. సో ఈ అధ్యాయంలో విషయాలు. సో ఇక్కడ ఇది ఒకటే కుటుంబంలో రావణ, కుంభకర్ణ, విభీషణ అయితే చూస్తుంటే వేరే వేరే రకంగా వాళ్ళ వ్యవహారాలు. రావణ చెప్పొచ్చు చాలా ఎక్కువ నిద్ర, సో తామసిక స్థితి అని చెప్పొచ్చు. వాళ్ళకి యాక్చువల్లీ నిద్ర స్థానం కావాల్సిందే. అయితే ఏదైనా ఒకటి దీంట్లో వాళ్ళకి వాళ్ళు వచ్చే వాళ్ళకి మాట డిఫరెంట్గా వచ్చి వాళ్ళకి నిద్రాసన దొరికింది వాళ్ళకి. సో ఎనీవే, సో తామసిక వ్యక్తి, తామసికం. రాజసిక అంటే చాలా నాకు కావాలి, ఇది కావాలి, అది కావాలి, ఆ ఇంద్రియ కోరిక, ఇంద్రియ లాభం. సో అది రావణుడు అని చెప్పచ్చు. సో మిక్స్చర్ తామసిక రాజసిక ఉంది. అటు సత్వగుణ విభీషణ అని చెప్పచ్చు ఒక రకంగా ఇక్కడ చూస్తుంటే. సో శుద్ధ భక్తుడే యాక్చువల్లీ. 3 గుణాలకి అతీతమే విభీషణ. ఇన్ఫాక్ట్ చెప్తారు భగవంతుడు శ్రీరామచంద్రుడు విభీషణునికి మొదటగానే అభిషేకం వచ్చేసేసారు, పట్టాభిషేకం. నువ్వు ముందు రాజు అవుతావు అని మొదటే. సో తర్వాత రామాయణ వార్ అవుతుంది. తర్వాత మరలా వాడికి లంకాధీశుడు అవుతారు విభీషణుడు. యజంతే సాత్విక దేవాన్ యక్ష రక్షాంసి రాజసా ప్రేతాన్ భూతగణాన్ శానే యజంతే తామసా జన. సత్వగుణమునందు నిలిచిన వారు దేవతలను, అంటే వేద జ్ఞానం అనుసారంగా వేద వాన్మయంలో ఉంది దేవత ఆరాధన. రజోగుణమునందు నిలిచిన వారు యక్ష రాక్షసులు. యక్ష రాక్షసులు అంటే వేద వాన్మయంలో లేదు, అదే వాళ్ళే ఏదైనా ఒక వ్యక్తిని, ఒక బలవంతుడైన వ్యక్తిని కల్పించుకొని పూజించేది. తమో గుణమునందు నిలిచిన వారు భూత ప్రేతములను పూజించరు. భూత ప్రేతాలు, సో భూతగణ. నిజంతే తామసాచన. సో ఇంకొకరికి హింసించేదానికి, ఇంకో ద్వేషం నుంచి సో చేసేది తామస గుణంలో చేసే ఒక పూజ. ఇది నిజమైన పూజ అంటే భాగవతం చెప్పేది మనకి కృష్ణనే ఆరాధించండి. అకామ సర్వకామోవ మోక్షకామ ఉదారి తీవ్రైన భక్తి యోగిన యజేత పురుషం పరం. సో ఏ స్థితిలో మీరు ఉంటేనో దయచేసి సర్వకామం ఉంది, లేకపోతే ఏది కామం లేదు, లేకపోతే మోక్షకామం వాంచుతున్నారు, ఏదైతే స్థితి మీరు నేరంగా పరమపురుషుడైన శ్రీకృష్ణుని పూజించండి. అది వేద భాగవతం మనకి రికమెండేషన్. సత్వం విశుద్ధం వసుదేవ శబ్దితం. ఇది వసుదేవ సత్వ, విశుద్ధ సత్వ గుణాల జరిగే ఒక కార్యాన్ని. తర్వాత భగవంతుడు ఆహారాల గురించి స్వీకరించిన ఆహారం కూడా 3 రకమైనది ఉంది: సత్వగుణ, రజోగుణ, తమోగుణ. సో సత్వగుణంలో ఉండే ఆహారము మనకి ఆయు ప్రమాణమును పెంచినవి, జీవనమును పవిత్రము అనర్చినవి, బలమును, ఆరోగ్యమును, ఆనందమును, తృప్తిని కలిగించినవి. ఆహారములో సత్వగుణ ప్రధానులకు ప్రియమైనవి. అట్టి ఆహారములు రసపూర్ణములను, పుష్టికరములను, ఆరోగ్యకరములను, మనోప్రీతికరములను అయి ఉండును. నెక్స్ట్ రజసిక ఆహారాలు: కూరగాయలు, పండ్లు, పాలు, ధాన్యాలు, ఇవంతా సాత్విక ఆహారాలు వస్తుంది. రాజసిక ఆహారము మిక్కిలి చేదైనవి, అతి పులుపైనవి, ఉప్పుగా ఉన్నట్టివి, అతి వేడివి, అతి కారమైనవి, ఎండినట్టివి, మంటను కలిగించినవి అయిన ఆహారమును రజోగుణమునందున్న వారికి ప్రేమైనట్టివి. అట్టి ఆహారములో దుఃఖమును, క్లేశమును, రోగమును కలిగించును. సో మనకి ఇక్కడ అనుభవం రాజసిక చాలా మసాలా, చాలా ఏమంటే మనకి గ్యాస్ట్రిక్ అసిడిటీ, ఇంకొకటి అనారోగ్యం వస్తుంది రజోగుణం. తమోగుణ ఆహారాలంటే భుజించటకు 3 గంటలకు ముందు తయారు చేయబడినవి, రుచిరాహితమైనవి,
చెడిపోయినవి మరియు కుళ్ళినవి, ఎంగిలి మరియు నిషిద్ధ పదార్థములు అంటే మాంసం, గుడ్డ అవంతా నిషిద్ధ పదార్థాలు కలిగినటివి అయిన ఆహారములు తమో గుణములకు ప్రియమైనవి. ఆయుష్ను వృద్ధి చేయుట, మనస్సును పవిత్రమనచుట, దేహమునకు శక్తిని కలిగి ఉండుటే ఆహారం యొక్క ప్రయోజనమై ఉన్నది. అది ఒక్కటే దాని ప్రయోజనం. ఆరోగ్యమునకు దోహాదములై ఆయువును వృద్ధి నొందించుటటువంటి పాలు, బియ్యము, గోధుమలు, పండ్లు, చక్కెర, కూరగాయలు వంటి ఆహార పదార్థములను స్వీకార యోగ్యములని పెద్దలు పూర్వంగా నిర్ణయించిరి. అట్టి ఆహారం సత్వగుణమునందున్న వారికి మిక్కిలి ప్రేమై ఉండును. పేలాలు మరియు బెల్లవు ముడి పదార్థమైన మొలాసెస్ వంటివి స్వతः రుచికరము కాకుండాను పాలు మరియు ఇతర ఆహార పదార్థముల మిశ్రణముచే రుచికరములు, సత్వగుణం సమన్వితములు కాగలవు. స్వతः పవిత్రములైన ఈ పదార్థములో నిషిద్ధములైన మద్య మాంసాదులకు మిక్కిలి భిన్నమైనవి. 8వ శ్లోకమున తెలుపబడిన స్నిగ్ధ పదార్థములకు మరియు జంతువులను చంపగా లభించేది క్రోవు పదార్థములకు ఎట్టి సంబంధము లేదు. క్రోవు పదార్థములు అత్యంత అద్భుత ఆహారమైన క్షీర రూపమున లభించుచున్నవి. పాలు, వెన్న, మీగడ వంటివి జంతువు యొక్క క్రోవును వేరొక రూపమున అందించినటువంటివి. అవి అమాయక జీవులను వధించు అవసరమును నివారించుచున్నవి. కానీ నిర్లక్ష్య కారణముననే జంతువులను వధించుట అనేది కార్యము నిరాటంకముగా సాగుచున్నది. జీవనమునకు అవసరమైన క్రొవ్వు పదార్థములను పాల ద్వారా స్వీకరించుట నాగరిక పద్ధతి కాగా, జంతువధ అనున్నది మిక్కిలి అనాగరికమై ఉన్నది. పప్పులు, గోధుమలు వంటి ఆహారములందు మాంసకృత్తులు పుష్కలంగా లభించును. ప్రోటీన్స్, కొంతమంది ప్రోటీన్స్ లేదు అంటారు. లేదు, అన్ని ఉన్నాయి. అన్ని కూరగాయలు, పప్పు, గోధుమలు దీంట్లో దొరుకుతుంది. పల్సెస్, సీరియల్స్ దీంట్లో దొరుకుతుంది అని చెప్తున్నారు. దాంట్లో ముఖ్యంగా కేవలం సత్వ, రజస్సు, తమస్సు కాదు, దాన్ని భగవంతునికి అర్పించాలి. అది ముఖ్యమైనది. తొలుత భగవానుకు అర్పించబడిన దేనైచో లేదా మహాత్ములైన వారు, ముఖ్యంగా ఆధ్యాత్మిక గురువు స్వీకరించినదే ఏనైచో ఉచ్చిష్టమగుదానని భుజింపవచ్చును. సో యాక్చువల్లీ ఉచ్చిష్టం అది కూడా ఎంగిలి, అది కూడా స్వీకరించాలో చెప్తున్నాను. ఓకే, ప్రసాదం అంటే భగవంతునికి అర్పించింది, భగవంతుని ఎంగిలిని అవుతాయి. అది ఏమని పవిత్రీకరణం చేపిస్తుంది. సో పత్రం, పుష్పం, ఫలం, తోయం యొమే భక్త్యా ప్రయచది తదామశ్నామి భక్తి ఉపగతం ప్రయతాత్మన. సో భగవంతుడే చెప్పినట్లు ఈ ఆహారాన్ని, సాత్విక ఆహారాన్ని కూడా తయారు చేసి దాన్ని శ్రీకృష్ణుడికి అర్పించి తర్వాత దాన్ని స్వీకరించే మాధ్యమంగా మనం సర్వ పాపల నుంచి, మన క్లేశాల నుంచి ముక్తం అవుతాం. అని యజ్ఞశిష్ట శినాసంతా ముచ్యంతే సర్వైతి విషయ భుంజతేతు ఆగం పాప ఏ పచంతి ఆత్మకారణాత్. సో మరల గీతాలో భగవంతుడు ఈ ఆహారంకి తనకు అర్పించాలి, సాత్విక ఆహారం స్వీకరించాలి అని మనకి చెప్పేది. తర్వాత ఈ ఆహార విషయాలైనాక యజ్ఞ కార్యాలు. సో యజ్ఞ కార్యాలు ఆహుతి. సో వెనకాలి చాలా పెద్ద పెద్ద యజ్ఞాలు, పంచమహాయజ్ఞ, పంచసూన యజ్ఞ, ఏదేదో కశ్వమేధ యజ్ఞ, రాజసూయ యజ్ఞ అంతా జరుగుతుండే. సో ఇప్పుడు ప్రిన్సిపల్ ఒకటే, తత్వం ఒకటే, అది భగవంతుని సంతృప్తి చేసేదానికి. సో శాస్త్ర నిర్దేశానుసారం తమ విధి అని చెలుచుబడును. ఫలములు కోరిన వారిచే చేయబడి యజ్ఞములందు సాత్విక యజ్ఞం అనబడును. ఏదేది ఒక భౌతిక లాభం కొరకు లేదా ఆడంబరం కొరకు నిర్వహింపబడు యజ్ఞము రజోగుణ ప్రధానమైనదని ఎరుగుము. శాస్త్ర నిర్దేశములు ఏడ గౌరవం లేకుండా ప్రసాద వితరణ కానీ, వేదమంత్ర ఉచ్చారణం కానీ, బ్రాహ్మణ దీక్షలు కానీ లేకుండా శ్రద్ధారహితంగా ఉనర్చబడు ఏ యజ్ఞమైనను తామస గుణ ప్రధానమైనదిగా భావింపబడను. కలియుగానికి ఈ రకమైన అంత డీటెయిల్, పెద్ద విస్తారమైన యజ్ఞాలు అవసరం లేదు. సో మనం అభ్యసించే యజ్ఞము భగవంతుడ భక్తి కార్యాలు, సంకీర్తన యజ్ఞ, జపయజ్ఞ, యజ్ఞానాం జపయజ్ఞోస్మి, లేకుంటే సంకీర్తన యజ్ఞ, యజ్ఞైర్ సంకీర్తన ప్రాయ యజంతి స్మేరస. సో వేరే వేరే యుగంలో వేరే వేరే విధానాలు. ఈ యుగంలో మనకి హరినామం ఒకటే. మనకి కృతేయ ధ్యాయతో విష్ణు త్రేతాయాం యజతో మకే.
ఈ యజ్ఞాలు ఇక్కడ ఏం చూస్తున్నాం అది త్రేతాయుగంలో అని కూడా చూపిస్తుంది. త్రేతాయుగంలో ముఖ్య మార్గం. సో ద్వాపరలో సత్యాలు కూడా జరుగుతుండే, కొంచెం తగ్గువగా జరుగుతుండే. కలియుగంలో ఎంతో ఇది ఆల్మోస్ట్ అవసరం లేదండి. అంత ధాన్యాలు, అంత నెయ్యి, అంత పలికే శుద్ధ బ్రాహ్మణులు, యాజ్ఞిక బ్రాహ్మణులు దొరకరు ఇప్పుడు. అది అవసరం లేదు. సో తర్వాత తపస్సులు, మేము చేసే ఆధ్యాత్మిక కార్యాలు తపస్సులు. సో తపస్సులు దేహంతో, మనస్సుతో, మేము మన వాక్ మాటలతో మనం చేసే తపస్సు. సో దేహంతో చేసే తపస్సులో దేవదేవుడు, బ్రాహ్మణులు, ఆధ్యాత్మిక గురువు, పూజనీయులైన తల్లిదండ్రులు మొదలగు వారిని పూజించుట, శుచిత్వము, సరళత్వము, బ్రహ్మచర్యం, అహింస శారీరక తపస్సు అని చెప్పబడును. మామిడిక తర్వాత మనస్సు, ఇంద్రియం నిగ్రహించేది మానసిక తపస్య. ముఖ్యంగా తృప్తి, సరళత్వం, మౌనం, ఆత్మ నిగ్రహం, అస్తిత్వం పవిత్రం నడుచుట మానసిక తపస్సు అనమాట. దివ్యమైన శ్రద్ధతో కేవలం భగవాను నిమిత్తమే భౌతిక వాంఛారహితులైన వాక్ తపస్సు అంటే వేదాధ్యయనము, వేద మంత్రాలు పలికేది. సత్యము, ప్రియము, హితకరము, అనుద్వేగకరమును అగు వచనములను పలకుట మరియు నిత్యము వేదపారాయణం చేయటం అన్నవి వాక్కునకు సంబంధించిన తపస్సు అనబడను. సో మా మనస్సుతో, దేహంతో, వాక్తో చేసే తపస్సులో ఏది ఒక భౌతిక లాభం లేక కేవలం భగవంతుని సంతృప్తి కోసం చేసేది సాత్విక తపస్సు. దివ్యమైన శ్రద్ధతో కేవలం భగవాను నిమిత్తమే భౌతిక వాంఛారహితులైన వారిచే వనర్చబడు ఈ త్రివిధ తపస్సులు సాత్విక తపస్సు అనబడను. గౌరవము, సన్మానము, పూజలందుట కొరకు గర్వముచే వనర్చబడు తపస్సు రజోగుణ ప్రధానమైనదిగా చెప్పబడను. అది స్థిరము గాని శాశ్వతము గాని కాజాలదు. తామసిక తపస్సు తనను తాను హింసించుకొనుటో గాని ఇతరులకు హాని లేదా నష్టమును గూర్చు నిమిత్తము గాని మూఢత్వముతో చేయబడు తపస్సు తమో గుణములకు సంబంధించినదని చెప్పబడును. సో ఈరోజు చాలా తపస్సులు చాలా ఇది జరుగుతుంది. అయితే ఇదంతా రాజసిక, తామసిక అని చెప్పాలి. సాత్విక అంటే కేవలం ఆధ్యాత్మిక పురోగతికి, రాజసిక అంటే భౌతిక లాభంకి, తామసిక అంటే ఇంకా ఇంకొకరికి హింసించేదానికి. ఇప్పుడు ఎందుకంటే ఏదో కనిపెట్టేది ఒకటి, అస్త్రాలు లేకుంటే ఏదైనా కనిపెట్టేది. ఇప్పుడు ఏదేదో బయాలజికల్ బాంబ్స్ ఇంకొకటో ఇప్పుడు ఇవంతా తమో గుణంలా వాళ్ళు కనిపెడుతున్నారు. చాలా వాళ్ళు అభ్యసించుతున్నారు, చాలా తీవ్ర తపస్సు చేస్తున్నారు. అయితే ఉద్దేశము ఇంకొకరిని వధించాలి, ఇంకొకరిని హింసించాలి. సో ఇది తామసికమైన తపస్సు. ఇక్కడ హిరణ్యకశిపు చేసిన తపస్సు, నాకు చాలా గొప్ప స్థానం దొరకాలి, శక్తి దొరకాలి, ప్రతి ఒక్కరిపైన నేను ప్రభుత్వం సాధించాలి. సో రాజసికం. తామసికం తామసిక ఎక్కువగా, అది ఇంకా ఎక్కువగా ఇంకొకరిని హింసించే ఇదైనప్పుడు అది తామసికమైన పరిస్థితి. సో ఇది ఒక చరిత్ర ఇక్కడ చూపిస్తుండేది భాగవతంలో. ఈ వ్యక్తి వృకాసురుడు అనే వ్యక్తి ఒక అసురుడు. సో వాళ్ళు శివుణ్ణి పూజిస్తారు. శివుడు చాలా త్వరనే వాళ్ళు ప్రసన్నత అవుతారు. అశుతోష. సో శివుణ్ణి పూజించే విధానం ఉంది వేదాల్లో, బిల్వపత్ర, ఇంకొకటి విధి విధానాలు. అయితే ఈ వ్యక్తి తామసిక వ్యక్తి అయినదానికి దాన్ని అనుసరించుడు. ఆ వ్యక్తి తనదే ఒకటి కల్పించుకొని, ఏది అంటే తన దేహం ఇచ్చి ఆ స్కిన్ తీసి మాంసంని వాళ్ళు అక్కడ ఆహుతి అగ్గిలో వేస్తున్నారు. సో ఈ 6 రోజులైంది శివుడు ప్రత్యక్షం కాలే. సో అంత్యమున తన దేహం, తన తలనే వాళ్ళు తీసి దాంట్లోగా అర్పించాలి అని అన్నారు. అప్పుడు శివుడు ఆ యజ్ఞ అగ్గి కొండ నుంచి బయట వచ్చి వాడిని ఆపుతుండేది. ఏం చేస్తున్నావు ఇది అని. సో అప్పుడు లేదు, నాకు మీ నుండి ఒక వరం కావాలి. ఏ వరం? నేను ఎవరిపైన నా తల పెడతాను వాళ్ళ తల పీస్ అది అయిపోవాలి అని, అంటే వాళ్ళు మరణం కావాలి. సో అప్పుడు శివుడు తథాస్తు అని చెప్పిందే ఈ వ్యక్తి త్వరనే శివుడి పైనే దాన్ని ప్రయోగించడానికి పెడుతున్నారు. వృకాసురుడు అంతవరకు పూజించింది, తపస్సు చేసింది, ఇక్కడ యజ్ఞం అవుతే తన లక్ష్యం పొందిన తర్వాతే శివుడిని వధించి ఏంటంటే పార్వతీదేవిని అపహరించవచ్చు అనే భావంతో. సో అప్పుడు శివుడి మాట ఇది కాదు. సో శివుడు ఫైనలీ భగవంతుడు శ్రీకృష్ణ ఒక చిన్న కుమారుడు రూపంలో వచ్చి వెళ్ళి మోయించేది వృకాసురుడిని.
సో ఈ సన్నివేశం, సో ఇది తామసిక తపస్సు, ఈ రకమైన విధి విధానం చెప్తారు. ఇంకా వేరే వేరే కారణాలుగా, రాజకీయ కారణాలుగా చేసే వ్రతాలు, ఇదంతా ఇది తామసిక రాజసిక తపస్సు. శాస్త్రంలో తపస్య అంటే మనకి ఆధ్యాత్మిక పురోగతి సాధించడానికి మనము ఏకాదశి ఆ వ్రతాలు ఆచరించాలి. సో లేకుండా ఈ దేహంకి నొప్పి ఇచ్చేసి కార్యాల్లో మనకి అధికారం లే. ఈ దేహం మన కాదు, ఇది భగవంతునికి చేరింది. ఈ తపస్సులు మేమే కల్పించుకునే వ్రతలు, నియమాలు, పూజలు ఇవంతా ఇది లేదు, రికమెండేషన్ లేదు. సో వేదాలు ఏమన్నా ఏకాదశి వ్రతం చేయాలి, అది సాత్విక, ఇక్కడ భగవంతుడి భక్తి మనకి కలిగిస్తుంది మనకి. సో దానం కూడా ఒక ధర్మ కార్యము. ఇక్కడ చెప్తున్నట్లు సత్వగుణముల దానం అంటే ప్రతిఫల వాంఛ రహితం, ప్రతిఫల వాంఛ లేకుండా సరైన ప్రదేశమున మరియు సరైన సమయమున తగిన వానికి స్వధర్మం అనేది భావముతో ఉనర్పబడు దానము సత్వగుణముందు కూడినదిగా భావింపబడును. ఇక్కడ చూపిస్తున్నది కృష్ణుల తండ్రినే నందమహారాజు. కృష్ణ పుట్టిన రోజు నెక్స్ట్ ప్రతి సంవత్సరం వాళ్ళు ఈ దానాలని చేస్తుంటారు. వెనకాలి వైశ్యులు, క్షత్రియులు ఎక్కువగా వాళ్ళకి ఈ దానం అనేది ఉంటుండే. అంటే దాంట్లో గృహస్థ ధర్మంలో ఉండే వాళ్ళు దానం చేస్తుంటారు. సో అది ఎవరికి ఇవ్వాలి, ఏ స్థలంలో ఇవ్వాలి, ఎప్పుడు ఇవ్వాలి, అది ప్రతి ఒక్కటి శాస్త్ర నిర్దేశనానుసారంగా చేసేది దానము. ఇది ఒక భౌతిక ప్రతిఫల వాంఛక చేసేది సాత్విక దానం. దాతవ్యం ఇది దానం దీయతామనుపకారిణే దేశే కాలే చ పాత్రే చ తద్ధామం సాత్వికి స్మృత. సో సాత్విక దానం చాలా చాలా మేము విందాం వేదశాస్త్రాలు. సో కృష్ణుడే కూడా స్వతహా ప్రతిరోజు చెప్తారు గోసధర్మం పాటించుకొని భగవంతుడు 13,094 గోవులు, ఆవుల్ని భగవంతుడు దానం ఇస్తుంటాడు. సో ఇది భగవంతుడికి సాధ్యమవుతుంది, భగవంతుడు అచింతుడు. సో అది ప్రతి ఒక్క ఆవులకి, ఆ గోవులకి సంపూర్ణ అలంకారం చేసి అంత ఆభరణాలు, అంత సిల్క్, ఇది అంత దీనిగా భగవంతుడు ద్వారకాలో అది దానమిస్తుంటారు. ఎనీవే ఇది కలియుగంలో దరిద్రత అంటే మనకి ఇదిలే, మనకే ఇదిలే. ఎస్, సౌత్ అండ్ స్టిల్ మనకి ఎంత అవుతుందో ఎంత శక్తిగా మనం దీన్ని భగవంతునికి అర్పించాలి. యత్ కరోషి యజ్జోషి యదశ్నాసి దదాసి యత్ తపస్యసి కౌంతేయ తద్ కురుష్వ మదర్పణం అని భగవంతుడు 9వ అధ్యాయంలో వచ్చింది. ఏమి ఇస్తానో భగవంతునికి ఇవ్వాలి. ఏం తపస్సు చేసినా భగవంతునికి ప్రీత్యర్థం చేయాలి. ఏమి యజ్ఞం ఆచరించినా భగవంతుని కోసం చేయాలి. ఏ పూజ చేసినా భగవంతుని కోసం చేయాలి. ఏ కర్మం చేసినా భగవంతుని సంతృప్తి చేయాలి. సో ఈ దానం కూడా దానికోసం, అదే లక్ష్యం. ప్రతిఫల వాంఛతో గాని, సకామ ఫల వాంఛతో గాని, అయిష్టతతో గాని పునరింపబడు దానము రజోగుణమును కూడినట్టుగాని చెప్పబడును. తమోగుణం అపవిత్ర ప్రదేశమందు తగిన సమయమున అపాత్రులకు అవసరపడినటువంటిది, లేదా తగిన శ్రద్ధ మరియు గౌరవం లేకుండా అవసరపడినటువంటిదైనా దానము తమోగుణ ప్రధానమైనదని చెప్పబడును. ఎస్, ఇది ఒక వ్యక్తి మత్తు పదార్థ సేవనానికి ఒక దానం కోరుతున్నారు, నాకు ఈ సహాయం చేయండి, నాకు ఇవ్వండి అని భిక్ష అడుగుతున్నారు. సో ఇది తామసిక దానము అవుతే అది కూడా మనకు కూడా వస్తుంది. ఆ వ్యక్తిది ప్రతిఫలాలు, ప్రతిచర్య మనకు కూడా లభిస్తుంది. సో ఉంది వేదశాస్త్రంలో, అది వేరే వేరే వ్యక్తికి మీరు ఎంత ఇస్తారో అది మీకు తిరిగి వస్తుంది. అంటే ఈ దేహం ఇప్పుడు వెళ్ళిపోతుంది, అయితే మనం ఆత్మ నిత్యులు. సో మరలా ఆ ఒక దాన్ని మేము పొందుతాం. సో అది ఈ జన్మంలోనో నెక్స్ట్ జన్మంలోనో ఇంకెప్పుడు రాబో జన్మలో వస్తుంది. అది అయితే మేము భగవంతునికి ప్రీత్యర్థం చేసేటప్పుడు అది ఆధ్యాత్మికంగా మారుతుంది, ఆ ఫలము ఆధ్యాత్మికంగా మారుతుంది. ఇంకా మనకి భగవద్ధాము చేరేకి మనకి సాయం చేస్తుంది. సో ఇదేది కార్యాలు చేస్తాను ఈ అధ్యాయంలో భగవంతుడు చెప్పింది, యజ్ఞ, దాన, తప, పూజలు, ఇది ఏదైనా ధార్మిక కార్యం చేస్తేనో భగవంతుడు చెప్పేది ఇది ఎలా తొలి జీవి బ్రహ్ముడు ఓం తత్సత్ అని పలికి వాళ్ళు చేశారు. సో వాళ్ళు అడుగు జాడల్లా
ప్రతి ఒక్కరు భగవంతుడి ప్రీత్యర్థం ఈ కార్యాలు చేయాలి. ఓం తత్సదితి నిర్దేశో బ్రహ్మణ త్రివిధ స్మృత బ్రాహ్మణస్థేన వేదాశ్చ యజ్ఞాశ్చ విహిత పురా. సృష్టి ఆరంభం నుండి ఓం తత్సత్ అను 3 పదములు పరతత్వము సూచించుటకు వాడబడినది. వేదమంత్రులను ఉచ్చరించినప్పుడును పరబ్రహ్మ ప్రీత్యర్థము యజ్ఞ కారణం గావించినప్పుడును ఈ 3 సంజ్ఞాపదములు బ్రాహ్మణులచే ఉపయోగింపబడుచుండేటివి. సో లాస్ట్ భగవంతుడు ఈ అధ్యాయంలో అశ్రద్ధయాహుతం దత్తం తపస్తప్తం కృచం చయత్ అసద్ ఇది ఉచ్యతే పార్థ నచ తత్ప్రేత్యనో ఇహ. ఓ పార్థ, పరమ పురుషుని యందు శ్రద్ధ లేకుండా ఉనర్చినటువంటి యజ్ఞము, దానము లేదా తపస్సు అన్నది శాశ్వతమైనది. అసత్ అన్న పిలువబడు అట్టి కర్మ ప్రస్తుత జన్మమునందును రాబో జన్మమునందును నిరుపయోగమే. సో ముఖ్యంగా ఏది కార్యాలు చేస్తున్న ధర్మ కార్యాలు, యజ్ఞ, దాన, తపాత, ప్రతి ఒక్కటి పూజ, భగవంతుడు చెప్పేది సత్వ రజస్ తమస్. ఈ యొక్క విశ్లేషణాత్మక అవగాహనతో మనం అభ్యసించాలి. ఆధ్యాత్మిక లక్ష్యం అన్నది లేకుండా అనుసరించబడినది ఏదైనా వాస్తవమునకు వ్యర్థమైనదే. అట్టి కర్మ యజ్ఞమైనను, దానమైనను లేదా తపస్సైనను నిరుపయోగమే కాగలదు. కనుకనే అట్టి కర్మలో హేయములని ఈ శ్లోకమున ప్రకటించబడినది. వాస్తవమునకు ప్రతి కర్మయు శ్రీకృష్ణ భగవాన్ నిమిత్తమై కృష్ణ భక్తి భావనలో ఉనరింపవలసి ఉన్నది. అటువంటి శ్రద్ధ మరియు తగిన నిర్దేశం లేనిచో ఎట్టి ఫలమును లభింపపోదు. సమస్త వేదవాన్మయమున పరమ పురుషుని యందలి శ్రద్ధయే ఉపదేశింపబడినది. వేదోపదేశముల అనుసరణము యొక్క ముఖ్య లక్ష్యము శ్రీకృష్ణ భగవాన్ని అవగతం చేసుకొనుటే. ఈ విషయమును మరియు నియమమును పాటించకుండా ఎవ్వరును జయమును పొందలేరు. కనుక ఆధ్యాత్మిక గురువు నేతృత్వమున తొలి నుండియే కృష్ణ భక్తి భావనలో కర్మను అనుసరించుట ఉత్తమోత్తమ మార్గం. సర్వమును విజయవంతం అనుసరించుటకు ఇదే ఉత్తమ మార్గం. బద్ధ జీవనమందు జనులు దేవతలను, భూతప్రేతములను లేదా కుబేరుడు వంటి యక్షులను పూజించుటకు ఆకర్షితులగుదురు. సత్వగుణము, రజస్తమో గుణముల కన్నను మెరుగైనదైనను కృష్ణ భక్తి యందు ప్రత్యక్షంగా నిలిచిన వాడు త్రిగుణములకు అతీతుడు కాగలడు. గుణములందు క్రమముగా ఉన్నతిని పొందు మార్గం ఒక్కట ఉన్నను భక్తుల సాంగత్యమున ప్రత్యక్షంగా కృష్ణ భక్తిలో మనుజుడు నిలుపగలిగినచో అది ఉత్తమ మార్గం కాగలదు. అదే ఈ అధ్యాయమున ఉపదేశింపబడినది. ఈ విధానమున జయమును సాధింపగోరినచో మనుజుడు తొలుత సరి అయిన గురువును పొంది ఆయన నిర్దేశం నుండి శిక్షణను బడయవలసి ఉండదు. పిదప అతడు శ్రీకృష్ణ భగవాను యందు శ్రద్ధను పొందగలడు. కాలక్రమమున అట్టి శ్రద్ధ పరిపక్వమైనప్పుడు కృష్ణ ప్రేమగా పిలుపబడను. ఆ ప్రేమయే సర్వజీవుల అంతిమ లక్ష్యం. కనుక ప్రతి ఒక్కరూ కృష్ణ భక్తి రసభావను ప్రత్యక్షముగా స్వీకరింపవలెననుట ఈ సప్తదశాధ్యాయము సందేశమై ఉన్నది. త్రిగుణాలను అధిగమించి మానవుడు విశుద్ధ సత్వమునకు చేరుకొనుటకు ప్రయత్నించాలి. హరే కృష్ణ. అందరి భక్తులకి మంచి. హరే కృష్ణ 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 హరే హరే, హరే రామ్.